আমরা বাচ্চা কাচ্চারে যেলা লালন পালন কররাম, ঘুম নিদ্রা নাই, তারারে ওলা লালন পালন কররাম। দিলা 40 টাকা দিলা। হ্যাঁ, 50 টাকা দিলা, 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 50 টাকা দিলা। আমরা না পাইয়া, আমরারে বাপ না ডাকিয়া অন্যজনরে বাপ ডাকে। জান বাঁচাইতাম পারিয়ার না। খরচ তো বহুত পয়সা গেছে, কিন্তু মেহনত করিয়া কুনু ফায়দা মিলছে না। এখন লইছে 12 টাকা, 13 টাকা। সিলেট 15 টাকা, 16 টাকা বিকে আর কি। 155 কেজি আছে এখানে, 155 কেজি। বেচছি আজকে, আর বেচছি না, ও লই আইছি এখনো। এখন তো ধরলাম গেছে কি, আমরা তো কোনো ভর্তায় পড়ের না, আমরা তো কৃষক মারিলার অনেক ক্ষেত্রে। এখন আমরা তো আজ ধরো 14, 13, মানে আমরা বেচিয়াও করতাম কিতা, আমরা খরচও বাড়াইতাম পারি না। আমি প্রায় দেড় কিয়ার জাগা ক্ষেত করছি, দেড় কিয়ার প্রায় 80-90 হাজার অইব। আর খরচ আছে আমার 50 হাজার টাকা, আর বেচছি 80-90 হাজার অইব। আর বেচতাম যদি পারি তো হয়তো আরো 20-30 হাজার টাকা বিকি আইব, এর বেশি আইতো না। সেই যারা আছে, ওই দেখো গেল তারা ইয়া বাঁচের, বাঁচিয়া বাটা। ঠিক আমরা গিয়া জান বাঁচাইতাম পারিয়ার না, আমরা লস অর। লাগি দেখো গা বাজারো আটিয়া প্রচুর উড়ি হইলে দাম পাইয়ার না উড়ি, দাম নাই। আইছি 104 কেজি। ইগুলা তো 15, 12, 13 দাম, এর উপরে উঠের না এরা। গত সপ্তাত 20 টাকা বিকছে, আজকে 12 টাকা, 13 টাকা। লস অর, বিরক্ত লস অর, বিরক্ত লস অর। খরচ তো বহুত পয়সা গেছে, কিন্তু মেহনত করিয়া কুনু ফায়দা মিলছে না, ফায়দা মিলছে না, মানষর লস। আজকে লইছি 267 কেজি। 14, 15, দুই দামে। তাইলে আমরা ক্ষেত কররাম হিসাবে আমরা বাচ্চা কাচ্চারে যেলা লালন পালন কররাম, ঘুম নিদ্রা নাই, তারারে ওলা লালন পালন কররাম। সবজিরে করিয়া বাজারো আনরাম, আনার পরে আমরা না পাইয়া, আমরারে বাপ না ডাকিয়া অন্যজনরে বাপ ডাকে, ফায়দা লুটের অন্যজনে। আমরা পাইয়ার 12 টাকা, 13 টাকা, আর হে পার 50 টাকা, 55 টাকা, 53 টাকা। 200 কেজি। 12, 13 টাকা করে, 13 টাকা। 19 টাকা বেচছি। কতখান জাগা ক্ষেত করছে? করছি তো 2 কিয়ার অইব। পড়তা করছে নি? না, না, পড়তা 13 টাকা করি উড়ি গেছি, পড়তা পড়বো গেলে। ওই তারার লাভ। না, আমরা লাভ তারার লাভ। আমরা তো কোনো লাভ নাই, আমরা তো পাটাশি আছে চাইরজন, আমরা কোনো লাভ নাই। একজনে কইছে তো লাভ অই যায় কি আপনারা? আমরা লাভ। ওই তারার আমরা লাভ। গত তারা ফলাইন, তারা ফলাইন, কষ্ট করইন, পারিয়া আনিয়া দেন। আপনারা না, ওই, গত 4 দিনে আমরা 25 হাজার টাকা লস আছে। 25 হাজার টাকা লস আছে গত 4 দিনে আমরা। এখনো লস হবো গাড়ি দিয়া। আমরা 200 কেজি নাই নি? কত আছে বা? ইটা ছাড়া হয় না। ইটা ছাড়া দি হয় না। আমরা ইটা 5 কেজি ছাড়ি দেও। না, না। 195। না রে বাবা। ও বাবা, আমরা তো ওনে আলাদা গিয়া আরবার মাফা লাগে গিয়া। বাংলা ইটা দিও না, ওটা দিও। বাংলা নেওয়া আছে, স্যার। আমরা কিতা করতাম? দিলা 40 টাকা দিলা। হ্যাঁ, 50 টাকা দিলা। দিলা, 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 50 টাকা দিলা। আর কোনো আছে না, ভাই? বুঝলি না, বাবা? কম হইতে পারে, বলানো যাইতে পারে, বলান গেলে আমি আমরা বাজারো আইয়া আনলে মাল 2 টাকা, 1 টাকা বলান দিয়ে তোমার দাঁতে দেই মাল। বুঝলেন? আচ্ছা, যাও, ভাই, বলো। অন্য মাল দাও। হইছে নি? কষ্ট সফল হইব কিনা বা? এই কষ্টর বিনিময়ে এই টাকা কিনতে হবে না। সফল হইবে সে হোক। হ্যাঁ। ও, সফল হইছে। এটা কষ্ট আনমান পয়সা নাই। উড়ি যদি থাকতো আসলে 50 টাকা। তো ফুসলো না। হ্যাঁ। কি জাত কষ্ট তো। বা সতির উপরে কষ্ট আছে নি আর? প্রতিদিন, প্রতি বাজারো, প্রতি হাটো যাই। এখন লইছে 12 টাকা, 13 টাকা। সিলেট 15 টাকা, 16 টাকা বিকে আর কি। এই খরচ হয়। এই যে উড়িটা, এটা চাহিদাটা কেমন? চাহিদা মনে করো যে অত এলাকার যদি চাহিদা থাকে, তাহলে মনে করো বাইরা ডিস্ট্রিক্টও যাইতে পারে, তো চাহিদা থাকে বেশি আর কি।